বেপরোয়া ফাকির গাড়ি ঘোড়া চলার কারণে সিলেটর রাস্তাঘাটো খালি মানুষ মারাও যাইরা। প্রায় প্রতিদিনউ রোড অ্যাক্সিডেন্ট করিয়া মানুষ মরার খবর আর। গেছে বছর অ্যাক্সিডেন্টে মানুষ মরা একটু বেশিউ আছিল। হারা বছরে মানুষ মারা গেছইন 278 জন। ই খবর দিছইন নিরাপদ সড়ক চাই নিশ্চয়। নিশ্চার পক্ষ থাকি জানানি অইছে, 2021 ইংরেজি সিলেট বিভাগো রোড অ্যাক্সিডেন্ট অইছে 315টা। অ্যাক্সিডেন্টে 278 জন মানুষ মারা গেছইন আর আহত অইছইন 654 জন। এর আগর বছর থাকি 2021 ইংরেজিত বেশি অ্যাক্সিডেন্ট অইছে, মানুষও মরছইন বেশি। নিশ্চয় কইরা সিলেট বিভাগো 2020 ইংরেজিত 187টা অ্যাক্সিডেন্টে 250 জন মানুষ মরছিলা আর আহত অইছলা 398 জন। নিশ্চার কেন্দ্রীয় সহ সাংগঠনিক সম্পাদক জহিরুল ইসলাম মিশুয়ে জানাইছইন, পেপার পত্রিকা, টিভির খবর আর সংগঠনর মেম্বার অকলর দেওয়া ইনফরমেশন লইয়া ই বছর হিসাব রেডি করা অইছে। সংগঠনর হিসাব অনুযায়ী গেছে বার সিলেট জেলাত 134টা অ্যাক্সিডেন্ট অইয়া 119 জন মরছইন আর আহত অইছইন 313 জন। সুনামগঞ্জ জেলাত 42টা অ্যাক্সিডেন্টে 28 জন মরছইন আর আহত অইছইন 28 জন। মৌলভীবাজার 42 অ্যাক্সিডেন্টে 33 জন মরছইন আর আহত অইছইন 46 জন। হবিগঞ্জ জেলাত অ্যাক্সিডেন্ট অইছে 97টা আর ই অ্যাক্সিডেন্টে মানুষ মরছইন 98 জন আর আহত অইছইন 102 জন।